యేసు ప్రభువారి యొక్క శిలువ ధ్యానంగా ఒక మాట మీతో జ్ఞాపకం చేయాలని ఆశపడతా ఉన్నాను. మొదటి కొరింథీయులకు రాసిన పత్రిక 1వ అధ్యాయం 18వ వచనాన్ని మనం చదువుకుంటే, సిలువను కూర్చిన వార్త నశించున్న వారికి వెరితనము గాని, రక్షించబడుచున్న మనకు దేవుని శక్తి. ఈ లేఖనాన్ని మనం పరిశోధన చేసినట్లయితే అపోస్తలుడైన పౌలు కొరింథీ సంఘానికి ఈ మాటలు రాస్తాం. సిలువను కూర్చిన వార్త నశించిపోతున్న వారికి వెరితనము అని జ్ఞాపకం చేశాడు. మరి రక్షించబడిన మనకు దేవుని శక్తి అని లేఖనంలో పౌలు జ్ఞాపకం చేస్తున్న సంగతి మనకు అర్థమవుతా ఉంది. నా ప్రియమైన సహోదరి సహోదరులారా, ఈరోజు సిలువను కూర్చిన వార్త, ద మెసేజ్ ఆఫ్ ద క్రాస్ ఏంటో ఒక 3-4 విషయాల్లో మీకు జ్ఞాపకం చేయాలని ఆశపడతా ఉన్నాను. లేఖనాలను అనుసరించి పరిశోధన చేసినప్పుడు నాకు అర్థమైన సంగతులు మీతో పంచుకోవాలని ఆశపడతా ఉన్నాను. మొట్టమొదటిగా సిలువను కూర్చిన వార్త, ద మెసేజ్ ఆఫ్ ద క్రాస్ ఈజ్ లవ్. యేసు ప్రభువారి యొక్క సిలువను మనం చూసినప్పుడు, ఆ సిలువ త్యాగాన్ని మనం చూసినప్పుడు, మనకు యేసయ్య మనల్ని ఎంతగా ప్రేమించాడో, ఆయన ప్రేమ ఎంత గొప్పదో మనకు అర్థమవుతా ఉంది. ఈ లోకంలో ఆయనకంటే గొప్పగా ఎవరు ప్రేమించలేరు అనే సంగతి కూడా మనకు స్పష్టంగా అర్థమవుతా ఉంది. ఎందుకని ఆలోచన చేస్తే, ఎవరైనా మనల్ని ప్రేమించాలి అని అంటే ఏదో ఒక మంచి లక్షణం మనలో ఉంటేనే మనల్ని ప్రేమిస్తారు, మనల్ని ఇష్టపడతారు. కానీ యేసు ప్రభువారు మనల్ని ప్రేమించిన విధానం ఏంటని బైబిల్లో ఒకసారి మనం జ్ఞాపకం చేసుకుంటే, రోమీయులకు రాసిన పత్రిక 5వ అధ్యాయం 6వ వచనం నుంచి మనం చదువుకుంటే కొన్ని మాటలు ఈ విధంగా వ్రాయబడి ఉన్నాయి. మొట్టమొదటిగా అక్కడ యేసయ్య మనల్ని ప్రేమించాడంటే ఎప్పుడు అయితే దేవుడు మన ఎడల తన ప్రేమను వెల్లడిపరుచున్నాడు. ఎట్లనగా మనం ఇంకను పాపులమైనగా క్రీస్తు మన కొరకు చనిపోయాడు. యేసు ప్రభువారు ఆయన మనల్ని ఎప్పుడు ప్రేమించాడో ఆయన జ్ఞాపకం చేస్తూ చెప్పిన మాట ఏంటంటే, ఇంకను మనం పాపులమైనగా ఆయన తన ప్రేమను ఆయన వెల్లడిపరిచాడు. లేఖనంలో మనం చూస్తాం, స్నేహితుల కొరకు ప్రాణం పెట్టి వారికంటే ప్రేమ కలిగిన వాడు ఎవడు లేడు అని జ్ఞాపకం చేస్తూ ఉంది. కానీ యేసు ప్రభువారికి మనం స్నేహితులం కాదు, మన బ్రతుకు మన జీవిత విధానం ఎలాగుంది అని ఆలోచన చేస్తే పౌలు రోమా సంఘంతో ఈ మాటలు జ్ఞాపకం చేస్తూ ఉన్నాడు. మరి ముఖ్యంగా 4 విషయాలు చెప్పాడు. మొట్టమొదటిగా మనం భక్తిహీనులమై ఉండగా, రెండవది మనము బలహీనులమై ఉండగా, మూడవది మనం పాపులమై ఉండగా, నాలుగవది మనం శత్రువులమై ఉండగా యేసు ప్రభువారు తన ప్రేమను ఆయన వెల్లడిపరిచారు. శిలువ మీద తన ప్రాణ త్యాగం ద్వారా యేసు ప్రభువారు ఆయన శిలువ వార్తను మనకు తెలియజేసింది ఏంటని ఆలోచన చేసుకుంటే, యేసయ్య తన ప్రేమ మన పట్ల ఎంత గొప్పదో ఆయన జ్ఞాపకం చేస్తూ ఉన్నాడు. మనం బలహీనులము, భక్తిహీనులము, పాపులము, శత్రువులమై ఉండగా దేవాది దేవుడు తన మహాప్రేమను మన కోసం వెల్లడిపరిచి, ఇదిగో నేను మిమ్మల్ని ఎంతగా ప్రేమిస్తున్నాను అని శిలువ మరణం ద్వారా తన ప్రేమ సందేశాన్ని యేసు ప్రభువారు మనకు అందించారు. కాబట్టి సిలువను కూర్చిన వార్త మొట్టమొదటిగా అది ప్రేమ అనే సంగతి మీకు జ్ఞాపకం చేస్తూ ఉన్నాను. ఈరోజు అలాంటి ఉన్నతమైన ప్రేమ మన బ్రతుకులో మనం పొందుకుంటూ, ఆ ప్రేమను అనేక మందికి చూపిస్తూ, యేసు ప్రభువారు మనకు మాదిరిగా ఉంచిపోయిన ఆ ప్రేమను మనం కూడా వెంబడిస్తూ అనేక మందికి ఆశీర్వాదకరంగా మన జీవితాల్లో మనం ముందుకు సాగిపోదాం. మొట్టమొదటిగా ద మెసేజ్ ఆఫ్ ద క్రాస్ ఈజ్ లవ్.